నమస్తే అండి, దిస్ ఇస్ హేమంత్ ఫ్రమ్ కేఆర్బి జానపాటి ప్రొద్దుటూరు. కొత్త స్టాక్ వచ్చిందండి చిందేరిలో సుహాసిని శారీస్. ఇలా మొత్తం ఇలా వస్తుందండి శారీ అంతా కూడా. చూడండి శారీ లుక్ చూడండి ఎంత బాగుందో. శారీ వచ్చేసి ఇలా చిన్న చిన్న ఫ్లవర్స్ వచ్చి గ్రీన్ కలర్ ఫ్లవర్స్ వస్తాయండి. అదంతా చూసుకోవచ్చు. బార్డర్ ఇలా వస్తుందండి. పళ్ళు అండి అది వచ్చేసి. సారీ, మీకు బ్లౌజ్ కూడా చూపిస్తాను, చూసేయండి. చూడండి బ్లౌజ్ కూడా చూడండి ఎంత బాగుంది. హ్యాండ్స్కి వస్తుందండి. ఇలాగా స్మాల్ బుట్టీస్ వస్తాయండి. ఇలా కూడా దీంతో కలర్ చార్ట్ కూడా చూపిస్తాను, చూసేయండి. ఇలా వస్తుందండి కలర్ చార్ట్ కూడా బాగుంది. చూడండి కలర్స్ అట్రాక్టివ్ కలర్స్ అండి వచ్చేసి. ఈ థ్రెడ్ వర్క్ ఇలా వీవింగ్ వస్తుందండి ఇదంతా కూడా. కలర్స్ చూడండి ఎంత బాగున్నాయో. కావాల్సిన వారు ట్యాగ్ చేసుకోండి. మన దగ్గర ఆఫ్లైన్ ఉంది, ఆన్లైన్ ఉంది. ఇది రేట్ కూడా చెప్తానండి. ఇది రేట్ వచ్చేసి 1300 అండి, కేవలం 1300 మాత్రమే అండి. చూడండి ఎంత బాగున్నాయో శారీస్. జానపాటి అంటేనే వెరైటీస్ శారీస్ అంటేనే జానపాటి.